여러분 노이즈는 사라지고 감동은 찾아왔습니다. 장시간 사용 시 배터리 부족이나 소음 속 음질 저하로 불편함을 느껴보신 적 있으신가요? QCY 멜로버즈 프로가 그런 고민을 해결해드립니다. 최신 블루투스 5.3 기술과 46dB 하이브리드 ANC로 외부 소음을 완벽히 차단하며 고해상도 LDAC 지원으로 탁월한 음질을 제공합니다. 게다가 350mAh 배터리 덕분에 최대 34시간 사용 가능하여 긴 여행에도 문제없습니다. 실제 사용자들은 이 제품의 ANC 기능이 주변 소음을 완벽히 차단한다고 극찬하고 있습니다. 긴 배터리 수명 덕분에 하루 종일 사용해도 걱정 없다는 후기도 많습니다. 지금 QCY 멜로버즈 프로로 일상의 소음을 혁신적인 음질로 바꿔보세요. 여러분인 채공학적 설계의 완성형 마우스를 소개해드리려고 합니다. 우리는 오른손으로 마우스를 오래 사용하다 보면 피로함을 느끼곤 하죠. 게다가 다양한 기기와 제대로 호환되지 않아서 불편함을 겪기도 하고요. 그런데 말이죠. 신다무선 인체공학적 마우스는 C타입 충전으로 최신 노트북과 다양한 기기에 완벽하게 호환된다는 점이 정말 매력적인데요. 인체공학적 설계 덕분에 오른손 사용자에게 편안한 사용감을 제공하며 장시간 사용해도 손목 피로를 감소시켜줍니다. 사용자들의 후기를 보니 마우스의 인체공학적 설계 덕에 장시간 사용해도 손목이 편안하다고 하네요. 그리고 다양한 기기에 빠르고 쉽게 연결된다는 점도 많은 분들이 칭찬하고 있습니다. 신다 마우스로 편안한 사용감을 한번 경험해 보시길 추천드립니다. 자유롭게 커스터마이즈 할 수 있는 무적의 게이밍 키보드 아코 텍75H를 소개해 드리려고 합니다. 혹시 게임할 때 조작 반응 속도가 느리거나 색다른 키감을 찾고 계신가요? 이 제품은 0.005mm 트리거 속도로 번개 같은 반응을 보장하면서 핫스왑 기능으로 원하는 스위치로 손쉽게 교체할 수 있어요. 그리고 멀티컬러 8K RGB 조명으로 게임 몰입감도 한층 업그레이드 됩니다. 사용자들의 리뷰를 보면 0.005mm 트리거의 빠른 반응과 핫스왑의 편리함에 큰 만족감을 표현하고 있는데요. 아코 텍75H로 새로운 게이밍 경험을 느껴보시길 추천드립니다.